เป็นรุ่นที่เป็นพญานาคเกี้ยว เพื่อเปิดทรัพย์ เปิดบารมี เปิดความเป็นอยู่ แล้วนี่เป็นเหล็กไหลโกรธปี นิ้วพระฤาษีตาไฟ ที่จะเจิมฝ่ามือให้มีความใสไหลและร่ำรวยลื่นไหล สาธุ เปิดบารมี หงายขึ้น มือข้างนี้ห้ามไปตบไปตีไปอะไรที่มันไม่เป็นมงคล มือข้างนี้เป็นมือพระผา มือข้างนี้นะ บอกไปเลย ถ้าตบใครไม่เป็นไข้จะเป็นไข้ ถ้าเป็นไข้แล้วเกือบตายเลย แรงมากมือข้างนี้ อย่าไปทำอะไรสิ่งที่ไม่ดี ตีปลายทางตรง ตีค่อยๆ มาสลบ นะ มือข้างนี้แรงมาก นี่คือสิริมือเด้อ เดี๋ยว ตั้งใจอธิษฐานเด้อ จะรวย รวย สุขภาพร่างกายแข็งแรง ธุรกิจเจริญรุ่งเรืองนั่นแหละ หากมีเป็นดีก็สร้างบ้านแปลงเมืองคือเก่าแหละ พาผู้เฒ่าเฮ็ดบุญเฮ็ดกุศลคือเก่านั่นแหละ สร้างบ้านแปลงเมืองแล้ว หากมีเป็นดี ค้าขายร่ำรวย ได้เงินมาก็บ่ได้หยัง มีแต่กินกับทาน ดูแลพ่อแม่ญาติพี่น้อง ดูแลไทบ้านไทเมือง ให้มีแหละ รวยรวยคำเดียว 10 บ้านซาห้าบ้านลือ ให้จะมีเงินมีทอง 10 บ้านซาห้าบ้านลือ ให้สมปากสมคอว่าฮั่งว่ามี เอามือนี้ ค่อยไปทำเลขอะ เออ สิบอกให้ ค่อยไปซื้อกระดิ่งเนี่ย มันตกเลยหรือเปล่า ค่อยไปซื้อในเลขอะ เปิดมันในเลขขายอยู่ อ๋อ มันมีโชคมีชัยนะ โอ้ย เรียบร้อย